DJ Twenty Creations. సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సూపర్ వచ్చింది, అందరికీ నచ్చుతుంది వీడియో. వీడియో నచ్చితే మాత్రం తప్పకుండా లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ 4 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటో సేమ్ ఉంటుంది, కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్, కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, సో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ఇదే ప్రాసెస్ ఉంటుంది, మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. A few moments later. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా, వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి మాత్రమే యాడ్ చేసుకోండి. సో ఇక్కడ 16 సెకండ్స్, 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా, ఈ ఫోటో నుంచి పేస్ట్ చేసుకోండి. సో ఇప్పుడు కంటిన్యూగా పేస్ట్ చేసుకోవాలి. ప్రతి ఫోటోని ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలా ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. 16 సెకండ్స్, 7 మిల్లీ సెకండ్ దగ్గర నుంచి కంటిన్యూ ప్రాసెస్ ఉంటుంది. సో టైమింగ్ చెప్తా, టైమింగ్ వరకు సేమ్ ఉంటుంది. ఇలాగే ప్రతి ఫోటోని యాడ్ చేసుకోండి. సో ఇక్కడ లాస్ట్ వరకు సేమ్. సో ఇక్కడ లాస్ట్ 20 సెకండ్, 20 సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో ఉంది కదా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు చిన్న సైజ్ ఫొటోస్ ఉంటాయిగా, ఆ ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఇక్కడ 25 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో ఇప్పుడు ఒక ఫోటో గ్యాప్ ఇవ్వండి, ఒక ఫోటో పేస్ట్, మళ్ళీ సేమ్ ఒక ఫోటో గ్యాప్ ఇచ్చి ఇక్కడ 2 ఫొటోస్ పేస్ట్ వేసుకోవాలి. సో ఇక్కడ 2 ఫొటోస్ని పేస్ట్ వేసుకోండి. సో ఇక్కడ 2 ఫొటోస్ పేస్ట్ వేసుకోండి. సో మళ్ళీ ఇక్కడ 2 ఫొటోస్ గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్ పేస్ట్ వేసుకోవాలి. సో ఇది లాస్ట్ వరకు సేమ్ ఉంటుంది. కంటిన్యూగా 2 ఫొటోస్ యాడ్ చేసుకోవాలి, 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి, 2 ఫొటోస్ పేస్ట్ వేసుకోవాలి, 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి. సో ఇదే ప్రాసెస్ ఉంటుంది. ప్రతి దానికి 2 ఫొటోస్ యాడ్ చేసుకోండి, 2 ఫొటోస్ వదిలేసేయండి, 2 ఫొటోస్ యాడ్ చేసుకోండి అండ్ 2 ఫొటోస్ వదిలేసేయండి, 2 ఫొటోస్ యాడ్ చేసుకోండి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. ఈజీగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్. సో ప్రతి దానికి సేమ్ ఇలాగే ఇదే ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో ప్రతి దానికి సేమ్. సో ఇక్కడ వరకు యాడ్ చేసి మళ్ళీ ఇక్కడ మొత్తం ఫొటోస్ని గ్యాప్ ఇవ్వండి, మళ్ళీ ఇక్కడ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ 20 సెకండ్, 12 మిల్లీ సెకండ్ దగ్గర ఈ 2 ఫొటోస్ ఉన్నాయిగా, ఈ 2 ఫొటోస్ని పేస్ట్ వేసుకోండి. పేస్ట్ వేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫస్ట్ ఫోటో నుంచి పేస్ట్. సో మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటో
పేస్ట్ వేసుకోవాలి. సో మళ్ళీ సేమ్ ఒక ఫోటో గ్యాప్ ఇవ్వండి, ఒక ఫోటో పేస్ట్ వేసుకోండి. సో ఇప్పుడు 3 ఫోటోస్ గ్యాప్ ఇవ్వండి, ఒక ఫోటో పేస్ట్ వేసుకోండి. సో మళ్ళీ సేమ్ 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. సో సింపుల్గా లాస్ట్ వరకు సేమ్ ఇలాగే ప్రతి దానికి యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, అండ్ ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఒక ఫోటోని మిస్ కాకుండా ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఇక్కడ లాస్ట్ ఇక్కడ 15 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ ఇక్కడ గ్యాప్ ఇచ్చేసేయండి. గ్యాప్ ఇచ్చి లాస్ట్‌లో 21 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మళ్ళీ ముందు యాడ్ చేసుకున్నాంగా ఆ ఫోటోని మళ్ళీ కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కొక్క ఫోటో ఆల్రెడీ మిగిలి ఉంది. ఆ ఫొటోస్‌ని యాడ్ చేసుకోవాలి. సో ముందే చెప్పేవాడిని దీన్ని కూడా, కానీ కన్‌ఫ్యూజ్ అవుతారని చెప్పలేదు. సో ఇప్పుడు 2 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 3 ఫోటోస్ గ్యాప్ ఇవ్వండి. గ్యాప్ ఇచ్చి మళ్ళీ ఇంకో ఫోటో పేస్ట్ వేసుకోండి. సో మళ్ళీ సేమ్ 3 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్. మళ్ళీ సేమ్ 3 ఫోటోస్ గ్యాప్ ఇవ్వండి, ఒక ఫోటో పేస్ట్ వేసుకోండి. సో టైమింగ్ చెప్తా, టైమింగ్ వరకు సేమ్ ఉంటుంది. ప్రతి దానికి 3 ఫోటోస్ గ్యాప్ ఇచ్చి యాడ్ చేసుకుంటూ రావాలి. సో కంప్లీట్ అయ్యే వరకు సేమ్ ఇదే ప్రాసెస్ ఉంటుంది. 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో ప్రతి దానికి ఇదే ప్రాసెస్ ఉంటుంది. లాస్ట్ ఇక్కడ 14 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో రికార్డ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్, అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.